އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް މިގަޑިއަށް ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިއަތޮޅު އުތުރުބުރީގެ ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުގެ އުއްސައްތަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ޙާލަތު ދެނެގަތުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަލިފް އަލިފް އަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަނީ ވަޑައިގެންފަ. އެއީ އަތޮޅުގެ މީހުން ދިރިއުޅޭ އަށް ރަށް. އެންމެ ފުރަތަމަ ވަޑައިގަތީ ހިމަންދޫއަށް. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ހުރިހާ ރަށަކުން ވެސް ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުމުގެ ޢަމަލީ މަސައްކަތް ފެއްޓެވި، އަދި ނިމިފައިވާ މަޝްރޫޢުތައް އިފްތިތާޙު ކުރެއްވި، ރައްޔިތުންނަށް އުއްމީދުތަކެއް ދެއްވި އާ މަޝްރޫޢުތަކެއް ކުރިއަށް ދާނެކަން، އަދި އެ މަޝްރޫޢުތައް ނިމޭނެ ގޮތުގެ ތަފްސީލު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރެއްވި. އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަމުން ގެންދާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ކުރެވުނު މުހިއްމު މަސައްކަތްތައް. އަރިއަތޮޅު އުތުރުބުރީގެ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ކުރައްވާ ތިން ދުވަހުގެ ދަތުރުފުޅެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުރާވަޑައިގަތީ އޮގަސްޓު މަހުގެ 19 ވަނަ ދުވަހު. މި ދަތުރުފުޅަކީ ވެސް ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ޒިޔާރަތް ކުރެއްވުމަށާ، އަތޮޅުތަކާ ރަށްރަށާ ސިޓީތަކުގެ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށް ކުރިއަށް ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހިމެނިގެން އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގައި އެމަނިކުފާނުގެ އަރިހުގަ ބައެއް ވަޒީރުންނާ ސަރުކާރުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގެންނެވި. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގައި އެންމެ ފުރަތަމަ މަންޒިލަކަށް ވަޑައިގަތީ އަލިފް އަލިފް ހިމަންދޫއަށް. އެ ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިމަންދޫގަ ތަރައްގީކުރި ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތް ހުޅުވާ ދެއްވާފަ. އަދި އެ އިމާރާތް އެމަނިކުފާނު ބައްލަވާލެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިމަންދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލް މެމްބަރުންގެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ، ރަށުގެ ނެރުގެ މައްސަލާގެ އިތުރުން ރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު އަވަސްކޮށްދެއްވުމަށް ވަނީ އެދިވަޑައިގެންފަ. މީގެ އިތުރުން ކައުންސިލުން ވަނީ ރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފައްޓަވާ ދެއްވުމަށާ، ހެލްތް ސެންޓަރުން ޚިދުމަތްތައް ދިނުމުގަ ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް އެދިވަޑައިގެންފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިމަންދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އަންނަ ދިރާސީ އާ އަހަރުގެ ކިޔެވުން ފެށެން ވާއިރަށް، އެ ރަށު ސްކޫލުގެ ކްލާސްރޫމް އިތުރުކުރުމަށް ހަދަމުންދާ އިމާރާތް ބޭނުންކުރެވޭ ވަރަށް މަސައްކަތް ނިންމަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. މީގެއިތުރުން އެމަނިކުފާނު ވަނީ ސިއްހީ މަރުކަޒުގެ ލެބޯޓްރީގެ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށްދެއްވާ އިތުރު ވަސީލަތްތައް ގާއިމްކޮށްދެއްވާނެ ކަމަށްވެސް ވިދާޅުވެފަ. މިރަށުގެ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ މި މާހައުލަކީ ސްކޫލުގެ މާހައުލު. މިތަނުގަ ފަށާފަހުރި ގިނަ ދުވަސް ފުރި މަޝްރޫޢެއް އެބަހުރި. ދަތި ވަރަށް އިންތިހާޔަށް ބޮޑުވެފައި މައްސަލައެއް. މި މަޝްރޫޢު ނިމުމަށްޓަކާ ސަރުކާރުން ވަރަށް ވަރަށް އިސްކަމެއް ދެން. ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާ، ތައުލީމު ވުޒާރާގެ ފަރާތުން އެ ގެންދަވަނީ ވަރަށް ގާތުން މަޝްރޫޢު ބަލަމުން، މަސައްކަތްތައް ނިމުމަށްޓަކާ ކުންފުންޏަށް ސަރުކާރުގެ ފަރާތުން ދޭންޖެހޭ ކަމެއް ވިޔާ، އެއްބާރުލުމެއް ވިޔާ، ކޮށްދޭންޖެހޭ ކަމެއް ވިޔާ، މިދަނީ އަޅުގަނޑުމެންގެ ސަރުކާރު ތެރެއިން ކުރަމުން. ބިލަކަށް ފައިސާ ދައްކަން އޮތަސް، ފިނޭންސް މިނިސްޓްރީއާ އެޑިއުކޭޝަން މިނިސްޓްރީން އެދަނީ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ ވަރަށް ގާތުން މި ބަލަނީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ހަމަ ކުރިއަށް އޮތް 75 ދުވަސް ތެރޭ ނޫނިއްޔާ ގިނަވެގެން 3 މަސް ދުވަހުގެ ތެރޭގަ މަޝްރޫޢު ނިންމުން. މި ހިނގާ އެކަޑަމިކް އިޔާގެ ތެރޭގަ ނިންމާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއްވެ، ދެން ފެށޭ އާ އަހަރުގެ އެކަޑަމިކް އިޔާ ފަށާއިރުގަ އެ އިމާރާތް ބޭނުން ކުރެވޭ ގޮތަށް މަސައްކަތްތައް ނިންމުން. އިރާދަކުރެއްވިއްޔާ ގޮތަށް އެކަން ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ސިއްހީ މަރުކަޒުގަ ރަނގަޅު ފެންވަރުގެ ލެބޯޓްރީގެ ޚިދުމަތް އަޅުގަނޑުމެން ޤާއިމް ކޮށްދިނުމަށްޓަކާ ބަޖެޓު ހިމަނާ އެކަން ކޮށްދޭނަން. އަދި އެއާއެކީގަ އެކަމަށް ބޭނުންވާ މުވައްޒަފުން ވެސް އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ، ތިބޭފުޅުންގެ ބޭފުޅަކު އެބަ ހުރި ލެބް ޓެކްނީޝިއަން ދާއިރާއިން ކިޔަވާފަ. އަދި އިތުރު މުވައްޒަފުން ހޯދަން ޖެހެންޏާ ހޯދަން ސަރުކާރުން ދޭންޖެހޭ ހުއްދަ ވެސް ދޭނަން. ދީގެން މިދެންނެވި ރަނގަޅު ފެންވަރުގެ ލެބޯޓްރީ ގާއިމްވެގެން ދާއިރު ބޭނުންވާ ހިއުމަން ރިސޯސަސް ގާއިމް ކުރެވޭ ގޮތަށް އަޅުގަނޑު އެކަން ކުރާނަން. މިސްކިތެއްގެ މަސައްކަތް އެބަ ހިނގާ. ވަރަށް، ވަރަށް ހަމަ މުހިއްމު މިސްކިތެއް މަޝްރޫޢެއް އެއީ. އިސްލާމީ މިނިސްޓްރީން ގެންދަވަނީ ހަމަ ވަރަށް ގާތުން އެ މަޝްރޫޢު ވެސް ބަލަމުން. ސަރުކާރުން ވަރަށް އިސްކަންދެން މި މިސްކިތް ނިންމަން ވެސް. އެހެންވީމަ ވަރަށް ގާތުން ބަލާ އިރާދަކުރެއްވިއްޔާ ހަމަ މިއަހަރު ތެރޭގަ، މިއަހަރު ނިމުމުގެ ކުރީގަ ޑިސެމްބަރު މަހު ތެރޭ މިހާރު މި ޓާގެޓް ކުރެވިފައި ވަނީ. އެ މިސްކިތް ނިންމާ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ބޭނުން ކުރެވޭވަރު ކޮށްދޭނަން. އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. މި ރަސްމިއްޔާތުގައި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިމަންދޫގަ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކޮށްދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހިމަންދޫގަ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާދެއްވުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ. ބިންގާ އަޅުއްވާދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ދެވަނަ މަންޒިލަކަށް ވަޑައިގަތީ މާޅޮހަށް. އެރަށަށް ވަޑައިގަތުމުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާޅޮހު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލް މެމްބަރުން ވަނީ ހުއްޓިފައިވާ ސްކޫލް މަޝްރޫޢު އަދި ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް އަވަހަށް ފައްޓަވާ ދެއްވާ ސިއްހީ މަރުކަޒުގެ އިމާރާތުގަ މިހާރު ހުރި ގޮންޖެހުންތަކަށް ހައްލެއް ބޭނުންވާކަން ފާހަގަކުރައްވާފަ. އަދި ރަށުގަ ލޯކަލް ޓޫރިޒަމް ތަރައްގީކުރުމުގަ ހުރި ގޮންޖެހުންތައް ހިއްސާކުރައްވާ، އެކަމުގަ ސަރުކާރުގެ އެހީތެރިކަން ބޭނުންވާކަން ފާހަގަކުރެއްވި. މީގެއިތުރުން ރަންފަޅު ފަޅު އިހުތިސޯސްގެ ތެރޭގަ ހިމަނުއްވާ ދެއްވާފައިވާތީ ކައުންސިލުން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު އަދާކުރައްވާފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮހު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވަނީ މާޅޮހު ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ މުޅިން އާ އިމާރާތެއްގެ މަސައްކަތް މިއަހަރު ފައްޓަވާނެ ކަމަށް ވިދާޅުވެފަ. އަދި ރަންފަޅު ފަޅު މާޅޮހުގެ އިހްތިސޯސްގެ ތެރޭގަ ހަމަޖައްސާފާވާކަން ފާހަގަކުރައްވާ އެމަނިކުފާނު ވިދާޅުވީ، ރަށުގެ ތަރައްގީއަށްޓަކާ ބޭނުންވާ އިޤްތިޞާދީ ފައިދާ ހޯދުމަށް އެ ފަޅުގެ ބޭނުން ފުޅާ ދާއިރާއެއްގަ ހިފުމުގެ ފުރުސަތު ރައްޔިތުންނަށް މިހާރު އެބައޮތްކަމަށް. ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން ސަރުކާރަށް ޕްރޮޕޯސަލް ހުށައަޅާގެން ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރިއަށް ގެންދަން ބޭނުންވާ ކޮންމެ ކަމެއްގަ ސަރުކާރުން އެއްބާރުލުން ދެއްވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ދެއްވި. އެންމެ މުހިއްމު ކަމަކީ ސްކޫލްގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސްދިނުން. އަޅުގަނޑަށް އިނގޭ މި މަޝްރޫއަށް ވަނީ މިހާރު އަޅުގަނޑުމެން ފެށުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީއެއް ވެފަ. އާރްޑީސީގެ ފަރާތުން މަޝްރޫއު ފެށުމަށް ހުރިހާ ކަމެއް ހަމަޖައްސާ، މީހުން ނަގާ، އަދި ތަކެތި ހޯދާ ހުރިހާ ކަމެއް ނިމިއްޖެ. އިރާދަކުރެއްވިއްޔާ މަލްޓިޕާޕަސް ހޯލް ގާއިމް ކުރުމަށް، އަދި ސްކޫލަށް ބޭނުންވާ ކްލާސްރޫމްތަކަށް، އަދި އޭގެ އިތުރަށް ސައިންސް ލެބަށް ހިމެނޭ ގޮތަށް މި މަޝްރޫއު ކުރިއަށް ގެންދެވޭނެ. އިރާދަކުރެއްވިއްޔާ މިހާރު ހެދުމަށް ނިންމާފަވާ ހަތަރު ކްލާސްރޫމްގެ އިތުރަށްވެސް އިރާދަކުރެއްވިއްޔާ ކްލާސްރޫމް ވީ އެންމެ ގިނަ އަދަދަކަށް ހިމަނާދިނުމަކީ އަޅުގަނޑުމެން ގަސްތުކުރާ ގޮތް. އެހެންވީމަ، މި މަޝްރޫއު ވަރަށް އަވަހަށް މި މަހުގެ ތެރޭގަ އަމަލީ ގޮތުން ފަށާ، ދެން ނުހުއްޓި ބާރު ސްޕީޑުގަ ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. އެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، ހަމަ އެއާއެކީގަ ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ، ސިއްހީ މަރުކަޒުގެ ބަލިމީހުންނަށް ޚިދުމަތްދޭ ޖާގަ ވަރަށް ބޮޑަށް ހުރީ ވީރާނާވެފަ. ވަރަށް ކުރީގެ ވަރަށް ބާ އިމާރާތެއް، ވަރަށް ބޮޑަށް މި ވާރޭ ވެހިއްޖިޔާ ވާރޭ ވެސް ލީކުވާ ހަމަ ވަރަށް ބާޔަށް ހުރި އިމާރާތެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ގަސްތުކުރަނީ އަދި ނިންމާފަވަނީ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި މަޝްރޫއު ފެށުމަށްޓަކާ. އެހެންވީމަ، މި އަހަރު ތެރޭގަ ބަޔަކާ ހަވާލުކޮށް، އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ މުޅިން އާ އިމާރާތެއްގެ މަސައްކަތް ފަށާނަން. މި ރަސްމިއްޔާތުގަ ވަނީ މާޅޮހުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ހަވާލުކޮށްފަ. އަދި މާޅޮހުގަ ގާއިމްކުރި ފެނާ ނަރުދަމާގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙުކޮށްދެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާޅޮހުގަ ތަރައްގީކޮށްފައިވާ ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭ މާޅޮހުގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ވެސް ކުރިއަށް ގެންދެވި. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ތިންވަނަ މަންޒިލަކަށް ފެރިދޫއަށް ވަޑައިގަތުމުން އެރަށުން ވެސް ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފެރިދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެންބަރުންނާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރަށުގެ ތަރައްގީއާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލް މެންބަރުން ވަނީ އަލިފް މާފަރު ފަޅު އެރަށުގެ ރައްޔިތުން ދަތުރުދާ ރަށެއް ގޮތުގަ ހަމަޖައްސަވާ ދެއްވާ ރަށުގެ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް އަވަސްކޮށްދެއްވުމަށް އެދިވަޑައިގެންފަ. އަދި މިހާރު ކުރިއަށްދާ ބަނދަރުގެ މަޝްރޫއާ މެދު ހުރި ކަންބޮޑުވުންތައްވެސް ކައުންސިލުން ފާހަގަ ކުރެއްވި. އެއަށްފަހު ވަނީ ފެރިދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ރައީސުލްޖުމްހޫރިއްޔާ ޝަރަފްވެރި ކޮށްދެއްވާފަ. ބިންގާ އަޅުއްވާ ދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފެރިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މާފަރު ފަޅަކީ ރަށުގެ ބައެއްގެ ގޮތުގަ ކަނޑައަޅުއްވަން ނިންމަވާފައިވާކަން އިއުލާން ކުރައްވާފަ. އަދި ރަށުގެ މަގުހެދުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މިއަހަރު ފައްޓަވާނެ ކަމާ، ނެރުގެ މައްސަލައަށްވެސް މިއަހަރު ހައްލެއް ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި. އަދި ފުޓްބޯޅަ ދަނޑު ނިންމުމާ، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރާ، އައުޓްޑޯ ޖިމްގެ މަސައްކަތްވެސް މިހާރު ތާވަލު ކުރެވިފައިވާ ގޮތަށް ކުރިއަށް ދާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑުމެން ދެން ސޮއިކުރިން އިތުރު މަޝްރޫއެއްގަ. އާދެ، އެ މަޝްރޫއުގެ ތެރެއިން އަޅުގަނޑުމެން މި ދޯނި އެހެލާ ސަރަހައްދެއް ހެދުމާ އަދި ޕިކްނިކް އައިލެންޑެއް ގާއިމްކުރުން. މި މުޅިން ވެސް އަޅުގަނޑު ރިޔާސީ ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް މި ސޮއިކުރީ. އާދެ، ޕިކްނިކް އައިލެންޑަކީ މި ރަށުގެ ޓޫރިޒަމް ދާއިރާއިން ނޫނިއްޔާ އިޤްތިޞާދީ ދާއިރާއިން ކުރިއަށް ދިޔުމުގަ ވަރަށް މުހިއްމު ތަނެއް. ވަރަށް މުހިއްމު ކަމެއް. އެކަން ކުރާއިރުގަ ރަށުގެ ނެޗުރަލް ބިއުޓީ ގެއްލިގެން ނުވާނެ. ތުނޑި ހަލާކުވެގެން ނުވާނެ. ރަށް ގިރާނެ ގޮތެއް އިތުރަށް ދިމާވެގެން ނުވާނެކަން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިބޭފުޅުން ވެސް ބޭނުންވަނީ އެހެން ނުވާ ގޮތަށް މިކަން ކުރަން. އެހެންވީމަ، ތިބޭފުޅުންގެ މި ރަށުގެ ފެރިދޫގެ ތަރައްގީގެ މުސްތަގްބަލަށްޓަކާ، ރަށަށް އާމްދަނީ ހޯދޭނެ ފުރިހަމަ ވަސީލަތެއް ގޮތުގަ ކަންތައްތައް ކޮށްދިނުމުގެ ގޮތުން، މާފަރު ފަޅު ފެރިދޫގެ ބައެއްގޮތުގަ ހަމަޖައްސާ، ދެންމެ މި ސޮއިކުރި ޕިކްނިކް އައިލެންޑު އެ ފަޅުގަ ގާއިމް ކުރަން އަޅުގަނޑު ނިންމި ވާހަކަ ދަންނަވަން. މަގުހެދުމުގެ މަޝްރޫއުގެ، މަގުހެދުމަކީ އަޅުގަނޑު ވެފައި ވައުދު. މަގުހެދުމުގެ މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ވެސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް. މިކަހަލަ ރަށްރަށުގަ ގިނައިން ބޭނުން ވަނީ މިހާރު ވެލި މަގު ހުންނަ، ރީތިކޮށް އެއްވަރު ކުރެވިފަ ހުންނަ ވެލި މަގުތައް ރީތިކޮށް ފުރިހަމަޔަށް ޑްރޭން ކުރެވޭ، ނޫނިއްޔާ ފެން ހިންދޭ ނިޒާމް ގާއިމްކޮށްފަ. އަދި ބައެއް ރަށްރަށުގަ ބޭނުންވޭ ތާރުއަޅަން ވެސް އަދި ގާތުރަން ވެސް. ރައްޔިތުން ބޭނުންވާ ގޮތް ނިންމަވާފަ އަޅުގަނޑުމެންނަށް ކަމާބެހޭ ވުޒާރާއަށް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއަށް އެންގެވީމަ، އެ މަޝްރޫއު އޮތީ ފެށޭ ހިސާބުގަ މިހާރު. އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރަނީ ރައްޔިތުން ބޭނުންވާނީ ޓޫރިޒަމަށް ފަހިވާ ގޮތަށް އޮންނަ ކޮންސެޕްޓެއްހެން. ސަރުކާރުން މި މަޝްރޫއަށް ބޭނުންވާ ބަޖެޓް ހަމަޖައްސާފަ މިއޮތީ. އާރްޑީސީއާ އެގްރީމެންޓް ހެދުމަށް މިހާރު ވަނީ ތައްޔާރު ކުރެވިފަ، ކުރިއަށް އޮތް ދެތިން ހަފްތާ ތެރޭގަ ސޮއި ކުރެވޭނެ. ސޮއި ކުރަންވާއިރަށް އަޅުގަނޑުމެން ބޭނުންވާނެ ރައްޔިތުންގެ ފައިނަލް ނޫނީ ނިންމާ ގޮތެއް އިނގޭ. އެހެންވީމަ، ރައްޔިތުންގެ މަޝްވަރާ ކައުންސިލުން ހޯއްދަވާނެ ރަސްމީކޮށް. އެހެން ހޯއްދަވާފަ، އަޅުގަނޑުމެންނަށް އަންގަވާ ގޮތަކަށް އަޅުގަނޑުމެން އެ މަގު ހެދުން މަޝްރޫއު ފަށަން އޮތީ ނިމިފަ. އެހެންވީމަ، އެ މަޝްރޫއު ވެސް އިރާދަކުރެއްވިޔާ އަމަލީ ގޮތުން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެއްގޮތަށް އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ ފަށާނެކަން ތިބޭފުޅުންނަށް ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ވަނީ ފެރިދޫ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. މީގެ އިތުރުން ފެރިދޫގަ ހުރި އަތޮޅު މަދަރުސާއަށް ކުލާސްރޫމް އިތުރުކުރުމާ، މަލްޓިޕާޕަސް ހޯލް އިމާރާތްކުރުމުގެ އެއްބަސްވުމާ، ދޯނި އެހެލާ ސަރަހައްދާ ޕިކްނިކް އައިލެންޑެއް ތަރައްގީ ކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން ވެސް ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ރަސްމިއްޔާތުގަ ފެރިދޫގަ ގާއިމްކުރި ފެނާ ނަރުދަމާގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިފްތިތާޙު ކޮށްދެއްވި. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ހަތަރުވަނަ މަންޒިލަކަށް ވަޑައިގަތީ އަލިފް އަލިފު މަތިވެރިއަށް. އެރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް އެމަނިކުފާނަށް ދެންނެވި. މީ މިއަދު އެއް ހީވެގެން ޤައުމު ދުށް ފަޚުރެއް އާދެތީ. އަދު ރައީސަށް ޝުކުރެއް އޮވެނީ، ހާރުތައް ގުލް އަމުނާ މިލަނީ. އަދު ރައީސަށް ޝުކުރެއް އޮހެނީ، ހާރުތައް ގުލް އަމުނާ މިލަނީ. އާދެ ކުރަނީ ސުވަސްތި އަރިސް މީ ޤައުމު ދުށް ފަޚުރެއް އާދެތީ. މީ މިއަދު އެއް ހީވެގެން ޤައުމު ދުށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ މަތިވެރި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުން ކުރިއަށް ދިޔައީ މަތިވެރި ކައުންސިލްގެ އިދާރާގަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލްގެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ އެއާޕޯޓް މަޝްރޫއާއެކު ރަށަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައިން ހައްލެއް ގެނެސްދެއްވުމަށް އެދިވަޑައިގެންނެވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވެފަ. އެރޭ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަތިވެރީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެރަށުގަ ސަރުކާރުން ތަރައްގީކުރާ އެއާޕޯޓް ވެގެންދާނީ މުޅި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ފައިދާ ކުރާނެ އެއާޕޯޓަކަށް ކަމަށް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ މި އެއާޕޯޓް ވެގެންދާނީ ފުރިހަމައަށް ދެކޮޅު ޖެހޭ 100% ފީސިބަލް އެއާޕޯޓަކަށް ކަމަށް. ބިން ހިއްކުމާ އެއާޕޯޓް ތަރައްގީކުރުމަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗަރގެ ހުރިހާ މަސައްކަތަކާއެކު މުޅި ޕްރޮޖެކްޓު 2 އަހަރާ ބައިގެ ތެރޭގަ ނިންމާ އެއާޕޯޓު ހުޅުވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ދެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަތިވެރީގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމަނާފައިވާ ފިނޮޅުގަ ސިޓީ ހޮޓަލެއް ކައުންސިލުން އިއުލާންކޮށްގެން ކުރިއަށް ގެންދިއުމުގަ އެއްވެސް ހުރަހެއް ނެތްކަމަށްވެސް ވިދާޅުވެފަ. މި އެއާޕޯޓަކީ ފުރިހަމައަށް ދެކޮޅު ޖެހޭނެ އެއާޕޯޓެއް. އޭގެ ހުރިހާ ހިސާބެއް ބަރާބަރަށް ދިމާވާ 100% ފީޒިބަލް ޕްރޮޖެކްޓެއް. އެހެންވީމަ އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑަށް މި މަޝްރޫއު ވަރަށް ފަސޭހަވެގެންދޭ. މި ރަށުގެ ތަރައްގީއަށް އަދި މި ދާއިރާއަށް އަދި މި އަތޮޅަށް ވެސް ހަގީގަތުގަ ޖުމްލަކޮށް ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ވެސް ވަރަށް ފައިދާ ހުރި މަޝްރޫއެއް. އެހެންވީމަ މި މަޝްރޫއު މި ފެށިގެން މި ދަނީ ބިން ހިއްކުމާ ދެން އެއާ ގުޅިގެން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް، އިންފްރާސްޓްރަކްޗަރ މަސައްކަތް ކުރުމާ އެއާޕޯޓަށް ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް. އެއީ ރަންވޭއާ ޓާމިނަލްއާ ހުރިހާ އިމާރާތްތަކާއެކު ފުލް ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާ 2 އަހަރާ ބައި ތެރޭގަ 30 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާ އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ ހުޅުވާނަން. އާދެ. އެހެންވީމަ އެންމެ މުހިއްމު ދެ މަޝްރޫއުގެ ނޫނިއްޔާ ދެ ކަންތައް މިއަދު މި ދަންނަވާލެވުނީ. އަދި އެހެން ނޫނަސް ރަށުގެ ތަރައްގީއަށް ބައިވަރު ކަންކަން އެބަހުރި. ފެށިފަ ހުރި ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި ހަމަ މަޑުޖެހިފަ އެކި އެކި ކަންތައްތަކާ ހެދި. ސަރުކާރުން ފައިސާއެއް ކޮންޓްރެކްޓަރަށް ނުދީގެން ހުއްޓިފައެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ހުއްޓިފަ ހުރި މަޝްރޫއު. ސްކޫލް އަދި ހެލްތް ސެންޓަރު ދެ މަޝްރޫއު. މިއަދު ކައުންސިލާ މުއައްސަސާތަކާ އެކީގަ އަޅުގަނޑުމެން ބޭއްވި ބައްދަލުވުމުގަ ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަތައް ދެއްކިން. ސްކޫލް މަޝްރޫއު އަޅުގަނޑުމެން ވާނީ މީގެ ދުވަސްކޮޅެއް ކުރިން ބާތިލްކޮށްފަ، އަލުން ކުރިއަށް ގެންދިޔުމަށް އެމްޓީސީސީއާ ހަވާލުކޮށްފަ. ދުވަސްކޮޅެއް ދިޔަ އެބޭފުޅުންނަށް އެ ފަށައިގަތުމަށްޓަކާ މި ރަށުން އެބޭފުޅުންގެ ޓީމް ތިބެން ކުއްޔަށް ހިފަންޖެހޭ ތަނެއް ހިފުމުގަ ވެސް ތަނެއް ނުލިބި ވެސް ވަރަށް ދުވަސްތަކެއް ދިޔަ. އެއީ އެންމެ ގިނަ ދުވަސް ދިޔަ ސަބަބު. މިހާރު ތަނެއް ލިބިއްޖެ. ދެން ހަމަ ތަކެތި ޖަމާކޮށް މަސައްކަތް ފެށުމަށް ތައްޔާރުވަމުން ދިޔަ ވަގުތު ދިޔަ. އެހެންނަމަވެސް، މިހާރު އެކަންކަން ހަމަޖެހިއްޖެ. މިކަން އިރާދަކުރެއްވިޔާ އެ މަޑުޖެހިފަ ނުފެށި އޮތް މައްސަލައެއް ހައްލުވި. ދެން ފެށިގެން ބާރަށް ގޮސް އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އަދި މިއަދު އަޅުގަނޑުމެން ހަމަ ބައްދަލުވުމުގަސް ދެންނެވިން. މި އަހަރު ތެރޭ ނިންމާ އާ ދިރާސީ އަހަރު 2026އަށް ފެށޭއިރަށް އިރާދަކުރެއްވިޔާ އެ ސްކޫލް ބޭނުން، އެ އިމާރާތް ބޭނުން ކުރެވޭ ވަރަށް މަޝްރޫޢު ނިންމުން. އިރާދަކުރެއްވިޔާ އެގޮތަށް މަސައްކަތް ކޮށްދޭނަން. ދެން ހެލްތް ސެންޓަރު ވަރަށް ކުޑަ މަސައްކަތެއް ނިންމާލަން މިހާރު އެ އިމާރާތުގަ ހުރީ. 91% މަސައްކަތް ނިމިފަ. އެހެންނަމަ ސަރުކާރުން ކުންފުންޏަށް ދޭންޖެހޭ ލާރި ވެސް ދީ، އަދި ކުރީ ޕްރޮޖެކްޓު ވެސް އެހެން އޮތް މަޝްރޫޢެއް އެއީ. ލާރި ދީ ނިމިފަ ހުރި މަޝްރޫޢެއް. ދެން އެ ކުންފުންޏަށް ހަމަ އެ މަސައްކަތް ނުކުރެވި ދަނީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކޮންމެވެސް އެއްގޮތަކުން އެ ކުންފުނި އަތުން ނަގައިގެން ސަރުކާރުން މި ރަށުގަ މިހާރު މަސައްކަތް ކުރާ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ނަމަވެސް މަޝްރޫޢު ނިންމަން މިހާރު މިއޮތީ ކަނޑައަޅާފަ. އެހެންވީމަ އެ މަޝްރޫޢު އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ނިންމާލާނަން. ނިންމުމަށް ފަހު މިހާރުގެ ސިއްހީ މަރުކަޒު ތެރޭގަ ހުރި ޖާގަ ބޭނުންކޮށްގެން އަދި އިތުރު ޖާގަ އިތުރުކޮށްގެން، އިތުރު ޖާގަ އިތުރުކޮށްގެން، ޖާގަ އިތުރުކޮށްގެން، ސިއްހީ މަރުކަޒުގެ ފެންވަރު މަތިކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އޭގެ ތެރެއިން މިހާރު ރަށަށް ބޭނުންވާ، ރަށުގެ ރައްޔިތުންގެ ސިއްހީ ޚިދުމަތްތަކަށާ އަދި ރަށަށް މި އަންނަ ފަތުރުވެރިންނަށް ވެސް ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ ޖުމްލަކޮށް މި ރަށަށް އަންނަ ހުރިހާ އެންމެންނަށް ބޭނުންވާ ފެންވަރުގަ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރަން އަޅުގަނޑުމެން މިއޮތީ ނިންމާފަ. އެ މަސައްކަތް އެއީ ފުރިހަމަ ލެބޯޓްރީ ސަރވިސްއާ ވެސް އެކީގަ ގާއިމް ކުރެވޭ ފުރިހަމަ ސިއްހީ މަރުކަޒެއް ގާއިމް ކުރުމަށް. އެހެން ފުރަތަމަ ކަމަކީ ނުނިމިގެން މިއުޅޭ މަޝްރޫޢު ނިންމުން. އެ މަޝްރޫޢު ނިންމުމަށް ފަހު ދެވަނަ ފިޔަވައްސެއްގެ ތެރެއިން ގޮސް އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ރަނގަޅު ފެންވަރުގެ ސިއްހީ މަރުކަޒެއްގެ ކަންތައް ނިންމަދޭނަން. މި ރަސްމިއްޔާތުގަ ވަނީ އަލިފް މަތިވެރީގެ ބިން ހިއްކުމާ އެއާޕޯޓް ތަރައްގީކޮށް އޮޕަރޭޓް ކުރުމަށް އެމްއޭސީއެލްއާ ހަވާލުކޮށްފަ. އަދި މަތިވެރީ ޓޫރިޒަމް ޒޯނުން ދޫކޮށްފައިވާ ބިން ކާޒާ މިޔާ މަތިވެރި ކައުންސިލާ ހަވާލުކޮށްދެއްވި. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަނީ މަތިވެރީގަ ކުނި މެނޭޖްކުރާ އާ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވާފަ. މީގެ އިތުރުން، މަތިވެރީގެ ބިން ހިއްކުމާ އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތްވެސް ފެއްޓެވި. ޤައުމީ ދުވަސް ގެނެސްދެނީ. މި ޒިކުރާ އާކުރުމުގެ ބޭނުމަކީ، ޤައުމެއްގެ ގޮތުގަ އަޅުމެން އެންމެން އެކުގަ ކުރިއަށް ދިޔުން. ތިލަދުންމަތީ ބާރަށޭ ބުނީމަ އަޅުގަނޑުގެ ބޮލަށް އެންމެ ފުރަތަމަ އަންނަނީ މީ ތިލަދުންމަތީ މުސްކުޅި ވެރިރަށެއް. ކޮންމެސް އެއްބޭފުޅެއްގެ ބޮލަށް ގޮންޖެހީ ދެން ޖެހިއިރުގަ މި ޖެހުނީ މުހައްމާ ތަކުރުފާނުގެ ބޮލަށް. ކޮޅު ދުއްވާ ގޮސް އެގަ ކޮންމެސް ބަޔަކު ފަހައިގަތީ ދޯ. ރާވުތެރޭ މަރަމުން ނޫނީ އިންނާނަމޭ. މާދަމާ މީ ގަނޑުވަރު ބަލައިލާ ދުވަހެއް. ހަގީގަތުގަ މި ތަނަކީ އެބޭފުޅުންގެ މުސްކުޅި ގެ. މުހައްމަދު ތަކުރުފާނު އެ ބަޑި ބޭނުން ކުރައްވާފަ ހުންނާނެ މި ރޭންޖުގެ ތެރޭގެ އަނދިރި އަނދިރިންނަށް ހަމަލާ ދިނުމަށް ވެސް. މިހާރު ބޭނުން ގޮތުން ބޭނުންވޭ ޒިޔާރަތް ހަމަ އެގޮތުން ހަމަ ރޭންޖަށް ޗާލުކޮށް ނިކުމަރު ހަމަ ދިދަ ނަގާ މީހުން ފާވެލާ ގޮތަށް ތަން ބެހެއްޓުމޭ. ހިނިތުންވުމާއެކީ މިއަދު އަތްތައް އެކީ ގުޅާލަމުން. ޣާޒީ ރަދުން، ގައުމީ ދުވަހު 22 ގަޑި 3 މިނިޓްގަ ޕީއެސްއެމް ނިއުސްއިން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ފަސްވަނަ ރަށަކަށް ވަޑައިގަތީ އެއަތޮޅު ބޮޑުފޮޅުދޫއަށް. އެރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެންނެވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބޮޑުފޮޅުދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުން ކުރިއަށް ގެންދިޔައީ ބޮޑުފޮޅުދޫ ކައުންސިލްގެ އިދާރާގަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލް މެމްބަރުންގެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ އާ މަޝްރޫއެއްގެ މުހިއްމުކަން ހިމެނޭ. ހަމައެއާއެކު ރަށުގެ ނަރުދަމާގެ މައްސަލަ ހައްލު ކޮށްދިނުމާ، އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ރަށަށް ތައާރަފް ކޮށްދެއްވުމާ، ރައްޔިތުން ދަތުރުދާނެ ރަށެއް ހަމަޖައްސަވާ ދެއްވުމަށް ކައުންސިލުން އެދިވަޑައިގެންނެވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވެފަ. އޭގެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބޮޑުފޮޅުދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ބޮޑުފޮޅުދޫގަ 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމަށް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް އަންނަ އަހަރުގެ ކުރީކޮޅު ފައްޓަވާނެ ކަމަށް. ރަށުގެ ގެދޮރުގެ މައްސަލަ ބޮޑުކަން ފާހަގަކުރައްވާ އެމަނިކުފާނު ވިދާޅުވީ، އެ މަޝްރޫއު ނިމުމުން ގެދޮރުގެ މައްސަލަ ހައްލުވެގެން ދާނެ ކަމަށް. މި ރަށުގަ މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ހިމަނައިގެން މިއަންނަ އަހަރުގެ ކުރީކޮޅު އާ ފުޓްސަލް ދަނޑެއް އަޅައިދިނުމުގެ ކަންތައް ވެސް ކުރިއަށް ގެންދާނަން. އެންމެ މުހިއްމު ކަމަކީ ގެދޮރުގެ މައްސަލަ، ހައުސިން. އެއީ ޖުމްލަކޮށްވެސް މުޅި ރާއްޖޭގަ ހަމަ އެންމެ ބޮޑު މައްސަލަ. ހާއްސަކޮށް ބައިބޯ ރަށްރަށުގަ އަދި އާބާދީ ބޮޑެތި ރަށްތަކުގަ ގެދޮރުގެ މައްސަލައަކީ އެންމެ މުހިއްމު މައްސަލަ. މިރަށުގަ ހައުސިން މަޝްރޫއެއް މިއަހަރުގެ ބަޖެޓުގަ ހިމެނިފައެއް ނުއެއް އޮންނާނެ. އެހެން ނަމަވެސް އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުވެސް އަޅުގަނޑުމެންގެ ބަޖެޓުގެ އެންމެ އިސްކަމެއް ދޭ ދާއިރާއަކީ އެއީ ގެދޮރުގެ މައްސަލަ ހައްލުކުރުން. އަޅުގަނޑު ކަނޑައަޅާފައި އަދި ކުރިންވެސް ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑު ބަޔާންކޮށްފައި ސިޔާސަތު އެއީ. ކޮންމެ އަހަރެއްގެ ބަޖެޓުގެ މަޝްރޫއުތަކުގެ ތެރެއިން އެއް ދާއިރާއަކަށް އެންމެ އިސްކަން ދޭނީ ހައުސިން މަޝްރޫއުތައް ހިންގުމަށް. އެހެންވީމަ، މިއަހަރު ކުރިއަށް ގެންދަން ނިންމާފައި ހުރި މަޝްރޫއުތަކުގެ އިތުރަށް ފަށާ އާ މަޝްރޫއުތަކުގެ ތެރޭގަ ވެސް އެންމެ އިސްކަން މި ދެނީ ގެދޮރުގެ މައްސަލަ މިއަންނަ އަހަރުގެ ބަޖެޓުން ވެސް. މިއަންނަ އަހަރުގެ ބަޖެޓުގަ މިރަށުގެ ހައުސިން މައްސަލަ، ގެދޮރު މައްސަލަ ހައްލު ކުރުމަށް 50 ހައުސް ޔުނިޓް އެޅުމަށް ކަނޑައަޅާ، އެ މަޝްރޫއު ބަޖެޓުގެ ހިމަނާނަން އަދި އިރާދަކުރެއްވިއްޔާ އަހަރުގެ ކުރީކޮޅު އަމަލީ ގޮތުން މަސައްކަތް ފަށައިދޭނަން. އެ މަޝްރޫޢު ނިމިގެން ދިޔާމަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑުތަނުން ގެދޮރުގެ މައްސަލަ ހައްލުވެގެން ދާނެ. އަޅުގަނޑު ހިތުން އެންމެ މުހިއްމު މައްސަލައަކީ އެ މައްސަލަ. ގެދޮރުގެ މައްސަލައިން ހައްލެއް އައުން. އިރާދަކުރެއްވިއްޔާ އެކަން ހަމަޖެހިގެން ދާނެ. މި ރަސްމިއްޔާތުގައި ވަނީ ބޮޑުފުޅަދޫ ސްކޫލަށް ޖާގަ އިތުރުކުރުމާ މަލްޓިޕާޕަސް ހޯލް ތަރައްގީ ކުރުން ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކޮށްފަ. މި ރަސްމިއްޔާތަށްފަހު އެރަށުގަ ހޭންޑްބޯލް ކޯޓް ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް ވަނީ ފައްޓަވާފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ ތޮއްޑޫއަށް. އެރަށުން ވެސް އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތޮއްޑޫގަ ގާއިމްކޮށްފައިވާ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑޮލަރު އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ތޮއްޑޫ ބްރާންޗުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ވެސް ކުރިއަށް ގެންދެވި. މީގެއިތުރުން ތޮއްޑޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޝަރަފްވެރިކޮށްދެއްވި. ބިންގާ އަޅުއްވާ ދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އޭގެ ފަހުން ތޮއްޑޫގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުން ވެސް ޝަރަފްވެރިކޮށްދެއްވި. އެ މަސައްކަތް ހަވާލުކޮށްފައިވަނީ އާރްސީސީއާ. ސަރުކާރުން ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމަށް ކުރައްވާ މުހިއްމު މަސައްކަތުގެ ދަށުން ތޮއްޑޫގަ ތަރައްގީކުރެވޭ ބެޑްމިންޓަން ކޯޓުގެ ބިންގާ އެޅުއްވުން ވެސް ވަނީ ކުރިއަށް ގެންދަވާފަ. ބިންގާ އަޅުއްވާ ދެއްވީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތޮއްޑޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލްގެ ފަރާތުން ވަނީ ޓާމިނަލަކާއެކު ސީޕްލޭންގެ ޚިދުމަތް ފަށަން ބޭނުންވާ ކަމަށާ، އިތުރުވަމުންދާ އާބާދީއަށާ ފަތުރުވެރިކަން ފުޅާވަމުން ދިޔުމާއެކު، މިހާރު ހުރި ހެލްތް ސެންޓަރ ހޮސްޕިޓަލެއްގެ ދަރަޖައަށް ބަދަލުކުރައްވާ، އެ ފެންވަރަށް ތަރައްގީ ކޮށްދެއްވުމަށް އެދިވަޑައިގެންފަ. ކައުންސިލްގެ ބައްދަލުވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތޮއްޑޫ މާސްޓަރސް ޓޭބަލް ޓެނިސް މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ތޮއްޑޫ ސްކޫލްގެ ދަރިވަރުންގެ ޚާއްޞަ ސަގާފީ އައިޓަމެއް ހުށައަޅާދިން. ތޮއްޑޫ މާސްޓާސް ޓޭބަލް ޓެނިސް މުބާރާތް ރަސްމީކޮށް ފައްޓަވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އޭގެ ފަހުން ވަނީ ތޮއްޑޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ތޮއްޑޫގަ މިހާރު މަސައްކަތް ކުރިއަށްދާ 30 އެނދުގެ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލެއްގެ ގޮތުގަ ތަރައްގީ ކުރައްވަން ނިންމަވާފައިވާ ކަމަށް. ތޮއްޑޫއަކީ ދަނޑުވެރިކަމަށް ޚާއްޞަ ރަށެއްކަން ފާހަގަކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެ ރަށުގަ ގާއިމްކުރުމަށް ނިންމާފައިވާ ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވާސިޓީގެ ފެކަލްޓީ އޮފް އެގްރިކަލްޗާ އެންޑް ފުޑް ސައިންސް އުފައްދަވާ އެ ފެކަލްޓީގެ އިމާރާތް ގާއިމްކުރުމުގެ މަޝްރޫޢުވެސް ވަރަށް އަވަހަށް ފެށޭނެ ކަމަށް. ރަށުގެ އިޤްތިޞާދީ ތަރައްގީއަށް ސަރުކާރުން އިތުރަށް ކަންކަން ފަހިކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެ، ތޮއްޑޫއަށް ޚާއްޞަ ސީޕްލޭން ޕްލެޓްފޯމެއް ގާއިމްކޮށްދެއްވާ، އަންނަ އަހަރުގެ ފެބްރުއަރީ މަހުން ފެށިގެން ޝެޑިއުލް ސީޕްލޭން ދަތުރުތައް ތޮއްޑޫއަށް ފަށާނެ ކަންވެސް އެމަނިކުފާނު އިޢުލާން ކުރެއްވި. ދަނޑުވެރިކަމުގެ ދާއިރާގެ ޚާއްޞަ ރަށަކަށް ވާތީ އަޅުގަނޑު ނިންމާފަ ވާނީ، އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަކީ. އެހެންވީމަ، ހަޔަރ އެޑިއުކޭޝަން ސިޔާސަތުގެ ތެރެއިން އެމްއެންޔޫގަ ފެކަލްޓީ އޮފް އެގްރިކަލްޗާ އެންޑް ފުޑް ސައިންސް އުފައްދާ، އެ ފެކަލްޓީގެ އިމާރާތް ގާއިމްކޮށް، ފެކަލްޓީ ހިންގާނީ މިރަށު ކަމަށް އަޅުގަނޑު ވާނީ ނިންމާފަ. އެހެންވީމަ، އެ މަޝްރޫޢު ވަރަށް އަވަހަށް ފެށޭނެ. އެމްއެންޔޫގެ މިދެންނެވި ފެކަލްޓީ މިރަށުގަ ގާއިމްކުރުމުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް. މިކަން ވެގެން ދާނީ އެތައް ގޮތަކުން ރަށަށް ކުރިއެރުން ލިބޭނެ ކަމަކަށް. ތައުލީމީ ގޮތުން އެ ދާއިރާއިން ކިޔަވަން ބޭނުންވާ ކުދިން މިރަށަށް އައިސް އެ ތައުލީމް ހާސިލް ކުރުމަށް، އަދި އޭގެ ތެރެއިން އަންނާނެ ސީދާ އަދި ނުސީދާ އެތައް ފައިދާއެއް ރަށަށް އޮންނާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު ވެސް އޮތީ ތަރުތީބު ވެފަ. މާ ގިނަ ދުވަސްތަކެއް ނުވެ އަމަލީ މަސައްކަތް ފެށޭނެ. އެހެންވީމަ އެކަން ވެސް ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން. އާދެ، މިދެންނެވި ކަންކަމުގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން ރަށްރަށުގެ އިޤްތިޞާދު، އެ ރަށެއްގެ ރައްޔިތުން ކުރާ އިޤްތިޞާދީ މަސައްކަތްތައް ކުރިއެރުވުމަށް. އިރާދަކުރެއްވިއްޔާ މިރަށަށް ޚާއްޞަ ސީޕްލޭން ޕްލެޓްފޯމް ގާއިމް ކުރެވި ކޮށްދީ، އެކަމަށް ބޭނުންވާ ހުރިހާ ތައްޔާރީތަކެއް ވެ، މިއަންނަ އަހަރުގެ ފެބްރުއަރީ މަހުން ފެށިގެން ޝެޑިއުލް ސީޕްލޭން ފްލައިޓްތައް މިރަށަށް ފަށާނަން. މި ރަސްމިއްޔާތުގަ ވަނީ ތޮއްޑޫ ސްކޫލަށް 10 ކްލާސްރޫމާ ވަސީލަތްތައް ގާއިމްކޮށްދިނުން ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކޮށްފަ. އަދި ތޮއްޑޫ ދެކުނު ފަރާތު ފާލަން ތަރައްގީ ކުރުން ވެސް އެމްޓީސީސީއާ ހަވާލުކުރުން ކުރިއަށް ގެންދިޔަ. މި ރަސްމިއްޔާތުގަ ވަނީ ތޮއްޑޫގަ ގާއިމްކުރި ފެނާ ނަރުދަމާގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވާފަ. މި ދަތުރުފުޅުގަ ތޮއްޑޫއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ އެ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ރަސްދޫއަށް. އެރަށުން ވެސް އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދެންނެވި. ރަސްދޫގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުއްވުން ވަނީ ކުރިއަށް ގެންގޮސްފަ. ބިންގާ އަޅުއްވާދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަސްދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުން ކުރިއަށް ދިޔައީ ރަސްދޫ ކައުންސިލް އިދާރާގަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލްގެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތާއެކު، ފިނޮޅުގެ މަސައްކަތް ހުއްޓުމެއްނެތި ކުރިއަށް ގެންދިއުމަށާ، ރަށުގެ ތަރައްގީއަށްޓަކާ މިހާރު ފަށާފާ ހުރި މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށް އެދިވަޑައިގެންނެވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވެފަ. އޭގެ ފަހުން ވަނީ ރަސްދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރަށުގެ ތަރައްގީއާ ގުޅޭ މުހިއްމު އަދި އުއްމީދީ ވާހަކަފުޅުތަކެއް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މަޑިވަރު ފިނޮޅު ހިމާޔަތްކޮށްދީ ރަސްދޫ ރައްޔިތުންނަށް ބޭނުންކުރެވޭނެހެން ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން އެތަން ތަރައްގީ ކޮށްދެއްވާނެ ކަމަށް. މީގެ އިތުރުން ރަށުގެ ބައެއްކަމުގަ ފަޅުތެރެއިން ކަނޑައަޅާފައިވާ 200 ހެކްޓަރުގެ ތެރޭގަ ރަށަށް ބޭނުންވާ ގެދޮރުވެރިކަމާ ސިނާއީ އެހެން މަސައްކަތްތަކަށް ބޭނުންވާނެ ބިން ހިއްކާދޭނެ ކަމުގެ ވައުދުވެވަޑައިގެންފައިވާ ކަމަށާ، ބަނދަރުގެ މަޝްރޫއާ މަޑިވަރު ފިނޮޅުގެ މަޝްރޫއު ނިންމުމަށްފަހު ބިން ހިއްކުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވިދާޅުވި. މި ރަށުގެ ބައެއްގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ، ފަޅުތެރެއިން ކަނޑައަޅާފަ 200 ހެކްޓަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ވާނެ ގަރާރަކުން ކަނޑައަޅާފަ 200 ހެކްޓަރު. އެ ފަޅުގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ވައުދުވެފަ ވާނެ ރަށަށް ބޭނުންވާނެ ބިން ހިއްކަދީ ރަށަށް ބޭނުންވާ އެކި ކަހަލަ ކަންކަމަށް، ގެދޮރުވެރިކަމާ، ސިނާއީ އެހެން މަސައްކަތްތަކަށާ އެކީގަ ބޭނުންވާނެ ބިން ހިއްކަދޭނެ ކަމަށް. އެ މަޝްރޫއަކީ އިރާދަކުރެއްވިޔާ ދެންމެ މިދެންނެވި ދެ މަޝްރޫއު، ބަނދަރުގެ މަޝްރޫއާ މަޑިވަރު ފިނޮޅު ތިބޭފުޅުންނަށްޓަކާ ހިމާޔަތްކޮށްދީ ތަރައްގީކޮށްދިނުމުގެ މަޝްރޫއުގެ އިތުރަށް އެ މަޝްރޫއުތައް ނިންމާފަ އަޅުގަނޑުމެން މިދެންނެވި ފަޅުން އަޅުގަނޑުމެން މިރަށުގެ ބައެއްގޮތުގަ ކަނޑައެޅި 200 ހެކްޓަރުގެ ފަޅުގެ ތެރޭގަ އިތުރު ބިން ހިއްކުމުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން ފަށާނަން. އެ މަޝްރޫއު އެހެންނަމަސް ކުރިއަށް ދާނީ މިދެންނެވި ދެ މަޝްރޫއު ނިމުނީމަ. މިސްކިތެއް އަޅަން ވެސް މިގޮތުން އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނެ. މިސްކިތް އެޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބިން ހަމަޖެހުނުހާ އަވަހަކަށް އެކަން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް މިނިސްޓްރީއަށް، އިސްލާމިކް މިނިސްޓްރީއަށް، މިނިސްޓްރީން އެދުމުން ބިން ދޭން އޭރުގަ މިހާތަނަށް ދެންމެގެ މީޓިންނުން އެ ތަފްސީލު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. ދިން ބިމަކީ ނޫނިޔާ ދޭން ހުށައެޅި ބިމަކީ އެތަނުގެ އިމާރާތެއް ހުރުމުގެ ސަބަބުންނާ އެކީގަ ކައުންސިލުން އަގެއް ކަނޑައަޅާފަ، އެ އަގު ދައްކާފަ އެ ބިން ލިބޭނެ ކަމަށް ވިދާޅުވި ބިމެއް. އެހެންވީމަ، ވަރަށް ބޮޑު އަގެއް ކިޔުއްވި. ދެން އެއްވެސް އަގެއް ހަގީގަތުގަ މިސްކިތެއް އަޅާކަށް މިހާތަނަކަށް އެއްވެސް ރަށަކުން އެ ބިމެއް އަގު ކިޔާފަ ދީފައެއް ނެތް. އަދި އޭގެ އިތުރަށް މި ފަހުން އަޅުގަނޑުމެން ލާމަރުކަޒީ ގާނޫނަށް މިގެނަ އިސްލާހުގެ ތެރެއިން ވެސް މިކަހަލަ ރަށަށް ބޭނުންވާ އަސާސީ ކަންކަމަކަށް އަގު ކިޔާފަ ބިމެއް ނުދެވޭނެ. ކުއްޔަށްވެސް އަދި ވިއްކާކަށްވެސް. އެއީ ކުނި، ފެން، ކަރަންޓު، ނަރުދަމާ، ސްކޫލް، ހޮސްޕިޓަލް، މިސްކިތް، ޕޮލިސް، މިފަދަ އެއްވެސް ހިދުމަތަކަށް ކައުންސިލުން ބިންދޭއިރުގަ އެއީ ރައްޔިތުންނަށް ރަށުގެ ތަރައްގީއަށް ކޮންމެހެން ބޭނުންވާ އަސާސީ ކަންކަމަށް ބިންދޭއިރު އެ ބިމަކުންނެއް އާމްދަނީއެއް ކައުންސިލުން އަނެއްކާ ހޯދާކަށް އެއީކީއެއް ދެކޮޅު ޖެހޭ ގޮތެއް ނޫން، ހަމަޖެހޭ ގޮތެއް ނޫން. އެހެން އަޅުގަނޑުމެން ވާނީ މިފަހުން އެންމެ ފަހުން ގެނައި އިސްލާހުގަ މިކަން ސާފުކޮށް ބަޔާންކޮށްފަ އެ ބައެއް ކައުންސިލްތަކުން އެގޮތަށް ކަންކުރަމުން ދާތީ. އެހެންވީމަ އެގޮތުން ވެސް އެ ބިމަކަށް ކުއްޔެއް އަދި އަގެއްވެސް ނުނެގޭނެތީ. އަޅުގަނޑުމެން އެދެން އެ ބިން ނޫނީ އެހެން ބިމެއް ނަމަވެސް ހަމަޖައްސާދެއްވަން، ހަމަޖެއްސުނުހާ ޖައްސަވާ ދެއްވިހާ އަވަހަކަށް އިތުރު މިސްކިތެއް، ޒަމާނީ އާ އިތުރު މިސްކިތެއް މިރަށުގަ ފެށުމަށް އަޅުގަނޑުމެން ތައްޔާރުވެފަ ވަނީ. އެ މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ކަމަށް ތިބޭފުޅުންނާ އަޅުގަނޑު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ވަނީ ރަސްދޫގަ ތަރައްގީކުރާ ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. އަދި ތައުލީމީ މަރުކަޒުގެ ތިންބުރީގެ އިމާރާތުގެ މަސައްކަތް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ ހަވާލުކުރުމާ، ރަސްދޫ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުން އާރްޑީސީއާ ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ވަނީ. މި ރަސްމިއްޔާތުގަ ރަސްދޫގަ ޕާސްޕޯޓުގެ ޚިދުމަތް. އޭގެ ފަހުން ވަނީ އަލިފް އަލިފް އަތޮޅު ހޮސްޕިޓަލުގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން ކުރިއަށް ގެންދަވާފަ. އަދި އަލިފް އަލިފް އަތޮޅު ހޮސްޕިޓަލުގެ ޑަޔަލިސިސްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާދެއްވި. ވަޑައިގަތީ އެއަތޮޅު އުކުޅަހަށް. އެރަށަށް ވަޑައިގަތުމުން ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުހަބާ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އުކުޅަހު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި ރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުން ކުރިއަށް ދިޔައީ އުކުޅަހު ކައުންސިލް އިދާރާގަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލް މެމްބަރުންގެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔާ ކައުންސިލް އިދާރާގެ ޖާގާގެ ދަތިކަން ހިމެނޭ. ހަމަ މިއާއެކު ސްކޫލްގަ ލައިބްރަރީއަކާ ސައިންސް ލެބެއް ނެތުމުން ކިޔަވާ ކުދިންނަށް ދިމާވާ ދަތިތައް ވަނީ ހިއްސާ ކުރައްވާފަ. ރަށުގެ ސިއްހީ މަރުކަޒުގެ ޖާގާގެ ދަތިކަމާ މިހާރު ހެދެމުންދާ ބައި އަވަހަށް ނިންމާ ދިނުމަށާ ތަނަށް ބޭނުންވާ މުވައްޒަފުންގެ ދަތިކަން ވެސް މެމްބަރުން ވަނީ ފާހަގަކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވެފަ. މިރަށަށް އެންމެ ބޮޑަށް ބޭނުންވެފަ މިހާރު މިއޮތީ ގޯތިގެދޮރު ދޭން. ހައުސިން މައްސަލަ، ބޯހިޔާވަހިކަން މައްސަލަ، އެންމެ ބޮޑު މައްސަލައަކީ. މިހާރު ހިއްކާ ނިމުމުގެ މަރުހަލާއަށް ގޮސްފައިވާ މަޝްރޫޢު، ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮސްފައިވާ މަޝްރޫޢު ނިންމާއިރުގަ، މުޅިން ފުރިހަމަވެގެން ދާއިރުގަ، އަޅުގަނޑު ހިތުން މިކަމަށް ވިސްނަން ޖެހޭނެ. އެގޮތުން ބަލާއިރުގަ މިހާރު ކައުންސިލުން މިނިސްޓްރީއަށް ފޮނުވާފައިވާ ލޭންޑް ޔޫސް ޕްލޭންގަ އޮތްގޮތުން އެންމެ ގިނަ ޖާގައެއް ނެގެން އޮތް މިންވަރަކަށް އަދި ނެތް ގޯތި ދޭކަން ނަގާފައެއް. މިހާރު ގޯތި ދިނުމަށް، ގެވަޅު ދިނުމަށް، ގޯތި ދިނުމަށް އޮތީ 174 ގޯތި ދެވޭ ވަރަށް ޗާޓު ނޫނީ ލޭންޑް ޔޫސް ޕްލޭން ކުރައްސަވާ ފޮނުއްވާފަ. ހައުސިން ޔުނިޓް އެޅުމަށް، ހައުސިން ޔުނިޓް މަޝްރޫޢު، ޕަބްލިކް ހައުސިން މަޝްރޫޢު ހިންގަން ޖާގަ އެބަހުރި ކަނޑައަޅާފަ. އެހެންނަމަސް ގޯތި ދޭން ކަނޑައަޅާފަ އޮތީ 174 ޔުނިޓް ދެވޭ ވަރަށް. ނަމަވެސް އިތުރު ޖާގަ އެބަހުރި. އެ ޖާގަތައް ކަނޑައަޅާފަ ހުރީ މައިގަނޑު ގޮތެއްގަ އަނެއްކާވެސް ލޯކަލް ޓޫރިޒަމްގެ ބޭނުން ކުރަން. ޓޫރިސްޓް ވިޔަފާރިއަށް ހުޅުވާލާ ގޮތަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރަށުގެ ރައްޔިތުންނަށް އެންމެ މުހިންމީ ގޯތިގެދޮރު ހައުސިން މައްސަލަ ހައްލުކުރަން. އެހެންވީމަ، މިދެންނެވި ލޯކަލް ޓޫރިޒަމަށް ހުށަހަޅާފަވާ ބިންތައް ސަރުކާރުން ލޭންޑް ޔޫސް ޕްލޭން ފާސްކުރާއިރުގަ ގޯތި ދޭ ގޮތަށް ބަދަލުކޮށް، ޖުމްލަ 250 ގޯތި ދެވޭ ވަރަށް އެ ޗާޓު، އެ ލޭންޑް ޔޫސް ޕްލޭން އިސްލާހުކޮށްފަ އަޅުގަނޑުމެން ފާސްކުރާނެ. އަދި އެ 250 ގޯތި ދޫކުރުމުގެ ހުއްދަ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާ ތެރޭގަ މިރަށު ކައުންސިލަށް އަޅުގަނޑުމެން ދޭނަން އެ އިސްލާހު ގެނެއްސަ. އަޅުގަނޑު އުއްމީދު ކުރަން ކައުންސިލުން ހަމަ މިއަންނަ ހަފްތާގަ ހުޅުވާލާނެ ކަމަށް އެ ގޯތިތައް ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު. ހަމަ އެއާއެކީގަ ހައުސިން ޔުނިޓް އަޅަން ކަނޑައަޅާފަ ހުރި ޖާގަތަކުގެ ތެރޭގަ 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން މިއަހަރު ބަޔަކާ ހަވާލު ކުރާނަން. 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް ހަވާލުކޮށް، އެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ވަރަށް ގާތުން ސަރުކާރުން ބަލާ ބާރު ސްޕީޑުގަ ގެންދިޔުމުގެ، ގެންދެވޭތޯ، ގެންދޭތޯ އަޅުގަނޑުމެން ބަލާނަން. އެއީ މިރަށަށް އެންމެ މުހިންމުވެފަ ވަނީ ގޯތިގެދޮރުގެ މައްސަލަ ހައްލުކުރުން ކަމުގަ ވާތީ. މިދެންނެވި ގޯތި 250 ގޯތި ދޫކުރުމަށް 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއު ކުރިއަށް ގެންދެވުމުން މިހާރު މި އިތުރު ކުރެވޭ ޖާގައިން އެންމެ ގިނަ، މިވަގުތަށް އެންމެ ގިނަ ހައުސިން ޔުނިޓު ނޫނިއްޔާ ގޯތިގެދޮރުގެ މައްސަލަ ހައްލުވެގެން ދާނެ.